ฮะ เห็นบ่ครับ ปาดโธ่ สองคู่เลยบ่ครับ เออ นี่ โอ้โห หล่นแล้ว มันหล่นแล้ว ลง ลง พี่มี่ หล่น หล่น เอาเลย เลย โอ้ ครับ ทักทายสบายดีเด้อ พ่อแม่พี่น้องป้องปายเมิดสุผู้สุคน มื้อนี้ก็มาพบมาพ้อกับอ้ายคำลานคือเก่าเด้อ พ่อแม่พี่น้อง มื้อนี้ละค่อยค่ำยามแลงแล้ว ได้เวลาสมควรแล้ว ก็สิพาพี่พาน้องพาพ่อพาแม่ไปหาเลาะแยงแมงขะโนนก่อนเด้อ มื้อนี้ก็ได้ ได้ยินข่าวว่าโคกบ้านแก้งมีแมงขะโนนออก พ่อแม่พี่น้อง ข้อยก็บ่ได้อยู่ได้เซา แล้วก็เตรียมเอาของเอาหยังแล้วพาลูกออกไปแล้ว มื้อนี้ก็ได้ นี่แหละชีวิตพ่อแม่พี่น้องเอ้ย ทุกข์ยากไร้ปากกำกินมันหมก เพิ่นว่า คันบ่กินหมกมันปากก็บ่ดำส่ำนี้ พ่อแม่พี่น้องเอ้ย ตอนนี้เฮาก็เดินทางมุ่งหน้าไปทางโคกบ้านท่าโพธิ์พู้นแหละพ่อแม่พี่น้อง เพราะว่าเป็นเขตหนึ่งที่ต่อแดนกับเขตบ้านท่าโพธิ์เนาะ หนทางก็ค่อนข้างที่ว่าจะลำบากเด้อพ่อแม่พี่น้อง จะมีดินทราย การเดินทางของข้อยก็ใกล้จะฮอดแล้วเด้อทุกคนเด้อ เกียมไปตั้งแต่เว็นพ่อแม่พี่น้อง ย้านบ่ทันแมงขะโนน และได้เวลาฮอดแล้วพ่อแม่พี่น้อง นี่ก็เลยรอถ่าเพื่อมันจะค่ำเนาะ และแล้วเวลาก็มาฮอดมาถึงแล้วเด้อ พ่อแม่พี่น้องป้องปายก็ได้ ได้เวลาค่ำๆ พอสลัวเสลียเนาะ ได้เวลาบรรยากาศแยงแมงขะโนนกันเด้อพ่อแม่พี่น้อง ฮะ มันกำลังต่อก้นเด้อพ่อแม่พี่น้อง แมงขะโนนก็ได้เด้ โถ่ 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 มาเด้อ มาแยงแมงขะโนน โคกบ้านแก้ง อาจจะมืดเด้อพ่อแม่พี่น้อง แมงขะโนนก็ได้ ฮะ เห็นบ่ครับ ปาดโธ่ สองคู่เลยบ่ครับ เออ นี่ โอ้โห หล่นแล้ว มันหล่นแล้ว ลง ลง พี่มี่ หล่น หล่น เอาเลย เลย โอ้ โอ้ มันกำลังต่อก้นเด้อพ่อแม่พี่น้อง แมงขะโนนก็ได้ เดี๋ยว เดี๋ยว หยิบมาให้มัน เดี๋ยว เดี๋ยว ถ่ายไปเว้าไปนำผู้เดียวเด้อพ่อแม่พี่น้อง ข้อยก็ได้ เอามาเด้อ ผู้ใดอยากมาแยงแมงขะโนนอยู่บ้านแก้งพ่อแม่พี่น้อง กำลังหลายเด้อ กำลังออกอยู่โคกบ้านแก้งเฮานี่ก็ได้ ในนี่ละชีวิตบ้านนอกเฮาพ่อแม่พี่น้องเอ้ย การทำมาหากินก็ได้ บ่ได้หรูหราคือเพิ่นดอก ชีวิตก็หาเช้ากินค่ำนี่แหละพ่อแม่พี่น้อง หามื้อเช้ากินมื้อแลง เพิ่นว่าก็ยังคายอยู่ดอก คันหามื้อเช้ากินมื้อแลงก็ได้ อันมันหาอันตอนเช้ากินตอนเช้านี่ติ พ่อแม่พี่น้องเอ้ย ชีวิตของคนเฮาก็แตกต่างกันไปเนาะพ่อแม่พี่น้องเนาะ บางคนก็กินหรูอยู่หราแล้ว เพิ่นก็ได้ ต้นทุนชีวิตเพิ่นสูง ดวงคนเฮามันก็บ่คือกันเด้อพ่อแม่พี่น้อง ดวงเพิ่นดี คำโบราณเพิ่นว่า ดวงดีขายขี้ก็รวย เพิ่นว่า ดวงซวยขายควายก็เบิด พ่อแม่พี่น้องเอ้ย ถึงสิเป็นจั่งใดก็ตามพ่อแม่พี่น้อง เฮาก็ต้องได้สู้เนาะ นี่ก็แม่นผลงานเฮาเด้อพ่อแม่พี่น้อง นี่ก็ได้หั่นเด้ กำลังได้ส่ำนี้เด้อพ่อแม่พี่น้อง เอา คลิปนี้ก็สิมีส่ำนี้แล้วแหละพ่อแม่พี่น้องเอ้ย เอา โอกาสหน้าโอกาสใน เฮาจึงมาพ้อกันใหม่เนาะพ่อแม่พี่น้อง เอา บ๊ายบาย